lấy bánh gì nó thế này lấy bánh gì nó
తెలంగాణ రాష్ట్రంలో 3 కోట్ల మంది ప్రజల బీసీ ఎస్సీ ఎస్టీల రాజ్య స్థాపనకై మార్చి 15వ తారీఖు 10,000 కిలోమీటర్ల ప్రారంభించుకొని ఈరోజు కోల్కపల్లి గ్రామానికి 6వ రోజు డాక్టర్ గౌరవనీయులు విశారదన్ మహారాజ్ గారు రావడం జరిగింది. ప్రతి ఒక్కరూ ఈ యొక్క పాదయాత్రను విజయవంతం చేయాలని కోరుకుంటూ ఇప్పుడు గౌరవనీయులు డాక్టర్ విశారదన్ మహారాజ్ గారు జెండావిష్కరణ చేయవలసిందిగా మహనీయులకి జెండా వేసి ఆవిష్కరణ చేయవలసిందిగా కోరుకుంటున్నాను సార్. డిఎస్పీ జెండా ముందుకోండి డాక్టర్ విశారదన్ మహారాజ్ గారు ఆవిష్కరించవలసిందిగా కోరుకుంటున్నాం సార్. ముందుకోండి కొంచెం స్ట్రైట్ కోని లాంగే రైట్ ఓకే బాబు సంతోష్ ఫ్రెష్ దినేష్ బ్యాక్ మొత్తం బ్యాక్ రెండు సైడ్ సార్ వెనక్కి పోలేదు. వర్ధిల్లాలి వర్ధిల్లాలి భారత రాజ్యాంగం, వర్ధిల్లాలి టీఎస్పీ, వర్ధిల్లాలి టీఎస్పీ. జై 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 భీమ్, జై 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 భీమ్. వర్ధిల్లాలి భారత రాజ్యాంగం, వర్ధిల్లాలి భారత రాజ్యాంగం. వర్ధిల్లాలి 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 వర్ధిల్లాలి. అందరూ స్టేజ్ దగ్గరికి రావాలని ఇక్కడ స్కూల్లో ఏర్పాటు చేస్తాం సార్. ఓకే సార్, ఓకే సార్, ఇక్కడనే మాట్లాడండి సార్. జై భీమ్. ఈ యొక్క జెండా ఆవిష్కరణ చేసుకున్నాక మన విశారదన్ మహారాజ్ గారిని మాట్లాడవలసిందిగా కోరుకుంటున్నాం. కోల్కంపల్లి గ్రామ
డిఎస్పి జెండా దిమ్మె ప్రారంభ కార్యక్రమానికి సభాధ్యక్షుడు రవి మహారాజ్ గారికి, ఈ కార్యక్రమంలో పాల్గొంటున్న రాష్ట్ర జిల్లా మండల నాయకత్వానికి, ఈ గ్రామ మహిళా లోకానికి, నాతో నడుస్తున్న కాలినడక బృంద సభ్యులందరికీ జై భీమ్, జై భారత రాజ్యాంగం, జై భీమ్. ఈరోజు 10,000 కిలోమీటర్ల స్వరాజ్య పాదయాత్ర. అంటే మేము 10,000 కిలోమీటర్లు తెలంగాణ అంతటా నడుస్తున్నాం. ఒకటి కాదు, రెండు కాదు, 10,000 కిలోమీటర్ల స్వరాజ్య పాదయాత్ర. ఈ పాదయాత్ర 10,000 కిలోమీటర్లు నడిచేది స్వరాజ్యాన్ని స్థాపించుకోవడానికి. అంటే తెలంగాణ గడ్డ మీద అసంఖ్యాకంగా ఉన్న కోట్ల మంది మన ప్రజలకి రాజ్యం లేదమ్మా ఇక్కడ. అగో అలాంటి సొంత రాజ్యాన్ని మనం తెలంగాణ గడ్డ మీద స్థాపించుకుంటున్నాం. మనం ఉన్నది పరుల రాజ్యంలో, మనకిక్కడ చోటు లేదు. మనం 2వ, 3వ, 4వ తరగతి మనుషులం. మనం వీళ్ళ ముందు మనకి మొదట గౌరవం లేదు. కాబట్టి మనం సొంత రాజ్యం ఏర్పాటు చేసుకోవడానికి అసంఖ్యాకంగా ఉన్న 90% మంది ప్రజలు తెలంగాణ గడ్డ మీద స్వరాజ్యాన్ని స్థాపించడానికి 10,000 కిలోమీటర్ల స్వరాజ్య పాదయాత్రలో భాగంగా మన గ్రామంలో ఈరోజు డిఎస్పి జెండాని ఆవిష్కరిస్తున్నాం. ఒక పక్కన స్వరాజ్య పాదయాత్ర, స్వరాజ్య పాదయాత్రలో భాగంగా డిఎస్పి జెండా. డిఎస్పి జెండా దేనికి? మనందరినీ కాపాడుతున్నది. ఈరోజు దేశంలో మనందరం ఈ మాత్రం ఒక బుక్క తిండి తిని సమాజంలో ఈ మాత్రం గౌరవాన్ని పొంది కొంతైనా మెరుగ్గా జీవిస్తున్నామంటే, మనం ఎంతో కొంత మంచిగా బతుకుతున్నామంటే, ఈరోజు మనందరినీ ఒక కన్న తల్లిలాగా ఒకళ్ళు కాపాడుతూ ఉన్నారు. మనందరినీ కాపాడే ఆ కన్న తల్లి ఏమిటి అని అంటే అదే భారత రాజ్యాంగం అనే పుస్తకం. ఈ పుస్తకమే మనందరినీ కాపాడుతూ ఉంది. ఈ తల్లే మనల్ని పోషించేది, ఈ తల్లే మనల్ని పెంచి పెద్ద చేసేది. ఈ తల్లి చేయబట్టే గవర్నమెంట్లో మన పేరు రాయబడి ఉంది. గవర్నమెంట్లో ఈ పేరు రాయబడుతున్న బట్టే మన బిడ్డలు బడిగిపోతున్నారు. మనకు ఓటు హక్కు వచ్చింది, మనకి రేషన్ కార్డు వచ్చింది. మన గవర్నమెంట్ నుంచి ఏ మంచి జరిగినా అది బిడ్డలు బడిగిపోవచ్చు, ఓటు హక్కు కావచ్చు, నీకు పెన్షన్ రావచ్చు, ఏదొచ్చినా గవర్నమెంట్లో మన పేరు రాసింది భారత రాజ్యాంగం. ఈ పుస్తకమే లేకపోతే ఎవడూ మనల్ని ముఖం కూడా చూసేటోడు కాదు, మన ఇంటికి వచ్చేటోడు కాదు, మన దగ్గరికి ఎవడూ వచ్చేటోడు కాదు. ఈ రాజ్యాంగం రాయబట్టి మనల్ని మాత్రం గౌరవిస్తున్నారు. ఇగో ఈ తల్లి లాంటి ఈ రాజ్యాంగానికే మళ్ళీ రక్షణ కావాల్సి వచ్చింది. ఈ రాజ్యాంగం మనల్ని రక్షిస్తుంటే ఈ రాజ్యాంగాన్ని కాపాడుకోవాల్సిన అవసరం మరొకటి ఉన్నది. అందుకని ఈ రాజ్యాంగాన్ని కాపాడుకోవడానికి ఒక సంఘం పెట్టడం జరిగింది. ఆ సంఘం పేరే దళిత శక్తి ప్రోగ్రాం డిఎస్పి. ఆ డిఎస్పికి ఒక జెండా. ఈ జెండా మనందరికీ ఒక అండ. ఈ జెండాతోటే మనందరి జీవితాలని, మనందరి భవిష్యత్తుని, మనందరికీ ఒక గొప్ప జీవితాన్ని ప్రసాదించడానికి ఈ డిఎస్పి జెండాని, డిఎస్పి ఉద్యమాన్ని తీసుకురావడం జరిగింది. మన గ్రామంలో మనందరికీ ఏ సమస్య ఉన్నా పరిష్కరించడానికి, మనందరి దుఃఖాన్ని నివారించడానికి, మనందరికీ ఒక జీవితాన్ని ఇవ్వడానికి 100 మంది కార్యకర్తలతో కూడిన, 1000 మంది కార్యకర్తలతో కూడిన ఒక డిఎస్పి ఉద్యమం. ఆ ఉద్యమానికి ఈరోజు మరి ఒక జెండాని ఆవిష్కరించినందుకు మరి ముందుగా ఈ డిఎస్పి జెండా శుభాకాంక్షలు మీ అందరికీ తెలియజేస్తున్నాను. ఈ డిఎస్పి జెండా ద్వారా మన సమస్యల్ని ఎవరి దగ్గరకో పోకుండా, ఏ శత్రువు దగ్గరకో పోకుండా మన సమస్యల్ని మనం పరిష్కరించుకోవడానికి ఒక జెండా. ఈ జెండాకి ఒక నాయకుడు, ఈ జెండాకి ఒక గ్రామంలో ఒక కమిటీ నాయకత్వం. మనలాంటి అణగారిన వర్గాల యొక్క అట్టడుగు ప్రజలందరి కోసం, వాళ్ళ సమస్యల కోసం, వాళ్ళ కన్నీళ్ళని చూడడానికే ఈ జెండా జన్మించింది. ఈ జెండా భారత రాజ్యాంగాన్ని రక్షించే జెండా, రేపు మనందరినీ రాజ్యానికి తీసుకొచ్చే జెండా.
మనందరికీ తెలంగాణలో స్వరాజ్యాన్ని స్థాపించే జెండానే ఈ డిఎస్పి జెండా. కాబట్టి ఈ జెండా ఇంతవరకు దేశంలో ఏ రాజకీయ పార్టీ, ఏ సంఘము భారత రాజ్యాంగాన్ని రక్షించాలని, భారత రాజ్యాంగం వర్ధిల్లాలని ఏ ఒక్క సంఘము, ఏ ఒక్క పార్టీ ఎక్కడా కూడా ఈ నినాదం, ఏ జెండా, ఇలాంటి నినాదం ఏ ఆర్గనైజేషన్, ఏ సంఘము ఇవ్వలే. భారత రాజ్యాంగాన్ని వర్ధిల్లాలి, భారత రాజ్యాంగం రక్షించాలి అని ఒక జెండానే దీనికోసం జన్మించింది, అదే డిఎస్పి జెండా. ఇగో ఈ జెండాని మనం అందరం కాపాడుకొని, ఈ జెండా ద్వారా మనందరం భారత రాజ్యాంగాన్ని కాపాడుకుంటూ మనందరి జీవితాలని మంచి అభివృద్ధి పదంలో నడిపించుకోవడానికి మీరందరూ డిఎస్పి ఉద్యమంలో భాగస్వాములై ఈ స్వరాజ్య పాదయాత్ర, తెలంగాణలో 10,000 కిలోమీటర్ల స్వరాజ్య పాదయాత్రలోకి మీరంతా మీ అడుగులు వేసి ఈ స్వరాజ్య పాదయాత్రని విజయవంతం చేయాలని కోరుతూ ఉన్నారు. మీ అందరి నుంచి సెలవు. అందరికీ తెలుసు, ఇక్కడ 10,000 కిలోమీటర్ల పాదయాత్ర కొనసాగాలంటే ఏ ఒక్కరి దగ్గర కూడా తీసుకోకుండా